전환길이 미국에서 어떤 이상한 소리를 하고 돌아다니는지 잠깐 영상을 보고 오겠습니다. 딱 일주일 전에 우리가 통행하는 자리 끊고 대한민국 왔습니다. 마지막 방열이 되어버렸습니다. 그곳에 뭐라 있는지 아십니까? 대한민국의 종교 탄압 그리고 목사님 구속되는 이것에 대해서 미국 가서 트럼프 대통령께 알리겠다고 했습니다. 그런데 그 말하고 난 뒤에 바로 3일 전 유타 대학에서 운명을 달리한 것입니다. 저 역시 언제 죽을지 모릅니다. 사실 이 행사 오면서도 누가 총 들고 있는 거 아닌가. 그리고 제가 이틀 전에 150만짜리 방탄복도 구입했습니다. 혹시라도 알 수 없지 않습니까? 두 분 다 이어폰을 그냥 바로 집어 던지시네요. 아 진짜요? 안 들리셔요? 처음에 듣다가 두 분 다 동시에 집어 던지시더라고. 댓글도 다 듣기 싫다고. 들을 가치도 없다는 네. 뜻이 동시에 집어 던지셨습니다. 네. 이미 본 내용들이라. 아. 예. 와 근데 너무 놀랍다. 미국 가서 저렇게 얘기한단 말이에요. 저 짓을 하고 돌아다니고 외국노네. 있습니다. 예. 네.